నా ఫ్రీడమ్ నాదే, నా ఫీలింగ్స్ నావే, నా లైఫ్ స్టైల్ నాదే. I like it this way. తన టేస్ట్ ఏదైనా, తన చాయిస్ ఏదైనా, తన స్టైల్ ఏదైనా, I like it this way. నేను సంపాదిస్తున్నా బిల్లు అతని కట్టాలా? నో నో నాకిష్టం లేదే. I like it this way. తాను పెగ్గు వేస్తున్నా, మస్తుగా డాన్స్ చేస్తున్నా, తాను జాబు చేస్తున్నా, చేయక ఇంట్లో కూర్చున్నా, I like it this way. I like it this way. I like it this way. Oh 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 oh, I like it this way. లవ్ అంటే కారే కాదు, వన్ వే ట్రాఫిక్, ప్యాంపరింగ్ కాదు ఎప్పుడు అబ్బాయి వర్క్. తాను నాకు గిఫ్ట్ ఇచ్చాడు నెక్లెస్ తెచ్చి, నేను తనకి కొని తెస్తాను రోలెక్స్ వాచ్. I like it this way. తాను స్విమ్మింగ్ చేస్తుంటే, I like it this way. నేను కుకింగ్ చేస్తుంటే, I like it this way. అయితే what is the problem? ఈక్వాలిటీలోని ఆ క్వాలిటీ నేనే, ఊరికి వాలిపోకుండా వాల్యూ చూపాలి. తను హౌస్ వైఫ్ కాకుంటే అవుతాను నేను హౌస్ హస్బెండ్. ఎవరైతే మనుకున్నా ఇదేలే మా లైఫ్ ట్రెండ్. నాకు సేవ చేయొద్దు, నాపై జాలి చూపొద్దు, నాకు సోపు వేయొద్దు, నాతో ఆటలాడొద్దు. I like it this way. నా ఫ్రీడమ్ నాదే, నా ఫీలింగ్స్ నావే, నా లైఫ్ స్టైల్ నాదే. I like it this way. తన టేస్ట్ ఏదైనా, తన చాయిస్ ఏదైనా, తన స్టైల్ ఏదైనా, I like it this way. నేను సంపాదిస్తున్నా బిల్లు అతనే కట్టాలా? నో నో నాకిష్టం లేదే. I like it this way. తాను పెగ్గు వేస్తున్నా, మస్తుగా డాన్స్ చేస్తున్నా, తాను జాబు చేస్తున్నా, చేయక ఇంట్లో కూర్చున్నా. Oh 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 oh, I like it this way.